숲이 이른 아침의 냄새를 머금고 있을 때 다람쥐 레프는 작은 둥지 안에서 도토리들을 정리하고 있었어요. 하나, 둘, 셋. 크기별로 나누고 색깔별로 줄 세우고 겨울에 먹을 것과 봄에 쓸 것을 따로 모아두었죠. 레프는 조용히 움직였고 표정은 담담했어요. 하지만 따뜻한 빛이 스며드는 둥지 안에는 왠지 모를 차가운 공기가 매달려 있었습니다. 누구에게도 말해본 적 없는 외로움이 한 겹 또 한 겹 천장에 매달린 것 같았죠. 레프는 혼자 있으면 편했습니다. 아무도 그의 공간을 어지럽히지 않았고 아무도 갑자기 불쑥 들어오지 않았죠. 그것만으로도 마음이 한결 가벼워지는 듯 했어요. 하지만 그 편안함은 언제나 조금 씁쓸했습니다. 혼자 있어야만 편안한 마음이라면 외로운 건 어쩔 수 없는 걸까요? 레프는 그 답을 모른 채 늘 하던 대로 도토리를 정리하며 아침을 맞곤 했어요. 둥지를 나선 레프는 평소처럼 큰 나무 뒤에서 숲속의 움직임을 훔쳐보곤 했어요. 토끼 루나, 고슴도치 도티, 새들을 포함한 숲속 친구들은 이미 활기찬 하루를 시작하고 있었습니다. 서로 장난을 치고 낙엽 위를 구르고 작은 솔방울을 굴리며 깔깔거리는 그들의 웃음은 멀리서도 따뜻하게 들렸어요. 레프는 그런 모습을 보면 가슴 안이 조용히 일렁였습니다. 나도 저기 섞일 수 있을까? 나는 왜 저 속으로 들어가는 게 이렇게 어려울까? 가까이 가고 싶은 마음이 있었지만 가까워지자마자 밀려오는 불안이 그를 한 발 뒤로 물러나게 했어요. 레프는 알고 있었습니다. 자신이 가까이 가면 상대방도 자신에게 가까워질 거라는 걸요. 그리고 그렇게 되면 언젠가는 실망하게 될 거라는 걸요. 어쩌면 자신이 상대방을 실망시키게 될 거라는 걸. 그 두 가지 두려움이 레프를 항상 나무 뒤에 숨게 만들었습니다. 그날은 토끼 루나가 레프를 발견하고 미소를 지으며 다가왔어요. 레프, 우리 같이 도토리 굴리기 게임할래? 루나의 목소리는 부드러웠습니다. 그리고 말투는 따뜻했어요. 표정도 친근했죠. 하지만 레프는 반사적으로 뒤로 한 걸음 물러났어요. 루나는 놀라며 멈춰 섰습니다. 레프는 알았어요. 상대가 다가오는 순간 가슴이 먼저 조여오고 몸이 굳어버리는 걸요. 누군가 내 경계 안으로 들어오면 내가 쌓아 올린 것들이 갑자기 무너질 것만 같았습니다. 레프는 말했어요. 미안, 나는 좀 바빠서. 루나는 말없이 고개를 끄덕였고 레프는 그 모습에 조금 미안함을 느꼈어요. 루나는 나쁜 친구가 아니었습니다. 오히려 다정한 친구였죠. 하지만 그 다정함이 때로는 레프에게 부담으로 느껴졌어요. 내가 이상한 걸까? 레프는 혼자 중얼거렸습니다. 해질 무렵 레프는 높은 가지 위에 앉아 노을빛을 바라보고 있었어요. 주황빛 하늘이 천천히 보라빛으로 물들어가고 바람이 나뭇잎 사이로 스며들 때 레프는 오래된 기억 하나를 떠올렸습니다. 레프가 어릴 때 늘 함께 놀던 친구가 있었어요. 이름은 토티. 활발하고 장난기 많고 늘 레프를 찾아오던 친구였죠. 레프는 토티를 정말 좋아했습니다. 처음으로 마음을 열어본 친구였어요. 하지만 토티는 어느 날 아무 말 없이 먼 숲으로 떠났고 레프는 그 사실을 늦게야 알았어요. 예고 없이 비워진 자리가 얼마나 오래 가슴을 아프게 하는지 그때 처음 알았습니다. 레프는 그날 이후로 누군가와 가까워지면 곧 상처받을 수도 있다고 느껴서 불안했어요. 친해지면 언젠가는 떠나게 돼. 그럼 또 이렇게 아플 텐데. 그래서 레프는 아예 가까워지지 않기로 했습니다. 가까워지지 않으면 떠나도 아프지 않을 테니까요. 하지만 그 선택이 레프를 더 외롭게 만들고 있다는 건
레프 자신도 알고 있었어요. 다음 날 숲속 친구들이 노는 소리에 레프는 다시 멀리서 구경만 하고 있었어요. 그런데 갑자기 루나와 친구들이 레프 쪽으로 달려오다가 옆에 두었던 그의 작은 도토리 바구니를 실수로 건드렸습니다. 바구니가 기울어지고 도토리 몇 개가 굴러 떨어졌어요. 레프의 몸은 순간 굳어졌습니다. 그는 아무 말도 하지 못했지만 속에서는 불편함이 또로록 치밀어 올랐어요. 이렇게 내 공간이 무너지는 건 너무 불편해. 그 감정은 막을 수 없을 만큼 갑작스레 쏟아져 나왔어요. 루나가 급히 도와주며 말했어요. 미안해. 우리가 조심했어야 했는데. 하지만 레프는 그저 고개를 끄덕일 뿐 그 자리에 오래 머물 수 없었습니다. 레프는 도토리를 주워 담으며 생각했어요. 누군가 가까이 오면 내 리듬이 흔들려. 내가 정해둔 질서가 무너져. 그게 너무 힘들어. 레프에게 자신만의 공간은 단순히 물리적인 장소가 아니었습니다. 그건 그가 겨우 지켜낸 마음의 안전망이었어요. 누군가 그 안으로 들어오면 그 안전망이 찢어질 것만 같았습니다. 달빛이 둥지 안에 스며들 때쯤 레프는 잎으로 만든 따뜻한 이불을 덮고 눈을 감아보려 했지만 잘 되지 않았어요. 밖에서는 바람 소리가 들렸습니다. 나뭇가지가 서로 부딪히는 소리, 멀리서 부엉이가 우는 소리, 그리고 고요함. 레프는 생각했어요. 혼자 있으면 편한데 또 혼자 있으면 외로워. 두 감정이 서로 부딪히며 레프의 가슴에서 갈라진 틈처럼 느껴졌습니다. 가까워지고 싶어. 그렇지만 무서워. 레프는 뒤척이며 밤을 견뎠어요. 어떤 밤은 외로움이 너무 커서 작은 도토리 하나를 손에 쥐고 누군가 같이 있어주면 좋겠다고 생각했습니다. 하지만 다음 순간엔 누가 와도 나는 또 불편할 텐데라고 생각하며 스스로를 닫아버렸어요. 레프는 알았습니다. 자신이 모순 속에 갇혀 있다는 걸요. 하지만 그 모순에서 벗어나는 방법은 아직 몰랐어요. 다음 날 아침 루나는 레프가 앉아있는 나뭇가지 아래에서 천천히 작은 솔방울공 하나를 따서 보여주었어요. 레프, 이건 넣어줄게. 하지만 가까이 오라고는 안 할게. 여기 두고 갈게. 루나는 정말 레프의 경계를 넘지 않았습니다. 그저 일정한 거리를 유지한 채 부드럽게 미소 지었어요. 누군가 거리감을 지켜주면서 작게 관심을 보내는 것. 그 미묘한 균형이 그의 마음을 서서히 움직였어요. 레프는 솔방울공을 내려다보았습니다. 작고 둥근 그것은 루나의 마음이 담긴 작은 신호였어요. 나를 억지로 끌어당기지 않으면서도 나를 잊지 않았다는 신호. 레프는 천천히 가지 아래로 내려왔어요. 그리고 조용히 솔방울공을 집어들었습니다. 발끝이 떨릴 만큼 조심스럽게요. 루나는 레프가 놀라지 않도록 가만히 있었습니다. 레프는 솔방울공을 두 손으로 감싸서 들어올렸죠. 고마워 루나. 그의 목소리는 조용하고 작았지만 진심을 담기에 충분했습니다. 루나는 밝게 웃었어요. 너무 가까이 오지 않아도 돼, 레프. 우리가 서로 바라볼 수 있을 정도면 충분해. 그 말을 듣자 레프의 가슴 속에 있던 작은 빗장 하나가 툭 하고 풀어졌어요. 두 동물은 나란히 숲길을 걸었어요. 하지만 서로 너무 가까워지지 않도록 적당한 공간을 남겨두었습니다. 그 거리는 레프에게 숨 쉴 여유를 주었고 루나에게도 레프의 보폭을 존중하는 여유를 주었어요. 둘은 말없이 걸었지만 그 침묵은 불편하지 않았습니다. 작고 섬세한 신뢰가 처음으로 그들 사이에서 싹트고 있었어요. 레프는 생각했습니다. 이 정도 거리라면 괜찮을 것 같아.
가깝지만 부담스럽지 않은 거리. 멀지만 외롭지 않은 거리. 해질 무렵 레프와 루나는 오래된 그루터기에 앉아 저녁 바람을 함께 느꼈어요. 서로 등을 붙이지도 너무 가까이 앉지도 않았습니다. 하지만 그 자리는 따뜻했어요. 레프는 깨달았습니다. 누군가와 너무 가깝지 않아도 함께 할 수 있다는 걸요. 거리를 유지하는 것이 곧 마음의 문을 닫는 건 아니라는 걸요. 그리고 천천히, 아주 천천히, 조금 멀리 있어도 이어질 수 있는 사이가 가장 편안할 수도 있다는 걸요. 레프는 조용히 미소 지었습니다. 루나, 고마워. 나한테 맞게 다가와줘서. 루나는 밝게 웃었어요. 그게 너에게 가장 편하다면 그걸로 충분해. 숲에는 어둠이 내려앉았지만 두 친구 사이에는 은은한 빛 하나가 남아 있었습니다. 적당히 멀어도 괜찮은 우정. 그건 때때로 가장 오래가는 우정이랍니다.